아, 여기 가고 싶어. 시공이 됐어야 되는데. 그거 못한 귀신이 저한테 붙어있다 이러면 저 됐습니다. 네, 전체. 아, 저기 들어가서 찍고 싶어. 그런 거 같아. 서 150m 앞 목적지가 있습니다. 저녁에 10시에 출발할 때 저희가 정상인가? 아니죠? 오늘도 막판에 또 안전하게 다 봤네. 이거 가도 되겠다. 상현아, 이거 봐봐. 저기서 드럼 소리가 들리는데.
네, 제가 따라드릴까요? 이거 빼면 돼요. 사장님 이거 제 혹시? 이제 이거밖에 없거든요. 가서 진짜 뒤에 있잖아.